ป๊าดโธ่ แม่นไผคือกล้าเว้าให้ละอายขนาดนี้ หน้าตาแว่ๆ ก็ยังมีคนเบิ่ง กูละงึด โอ้โห เอฟซี แฟนคลับของน้องละอายกับนกพงศกรแห่งเสียงวิหก เข้าไปถล่มคอมเมนต์ตอบกลับสนั่นหวั่นไหว งานนี้ไผจะอยู่ไผจะไป เจบ่าวลาวจะนำเสนอให้ฟัง สบายดี เอฟซี แฟนคลับของน้องละอาย สกุณพร เอฟซี ของนกพงศกรแห่งเสียงวิหก เรื่องนี้มันต้องฮอดหูพ่อนกกับย่านุเป็นแท้แน่นอน เดี๋ยวฟังข่าวๆ ตอนแลงนี้จะมีอีหยังเคลื่อนไหวจากสองผู้บริหารใหญ่ของวงหรือบ่ หลังจากที่มีคนมาคอมเมนต์ดูถูก ดูหมิ่น ดูแคลน รูปร่างหน้าตา การฮ้องรำทำเพลงของน้องละอาย สกุณพร ลูกสาวของพ่อนกพงศกรแห่งเสียงวิหก เรื่องราวแบบนี้มันบ่ได้เกิดมาเป็นครั้งแรก บ่ได้เกิดขึ้นมากับศิลปินคนแรก ความจริงแล้วมันเกิดขึ้นมากับศิลปินหลายหลายคน ในโลกนี้นะมันมีคนฮัก มันก็มีคนซัง แต่ว่าแวดวงการหมอลำเป็นแวดวงการที่ค่อนข้างว่าเจอกับเหตุการณ์แบบนี้ตลอดเวลา และก็เจอบ่อย เจอตลอด แต่ก็บ่คิดบ่ฝันว่ามันจะมาเจอกับน้องละอาย สกุณพร ลูกสาวของพ่อนกพงศกร ซึ่งข้อยก็เป็นผู้หนึ่งที่เป็นเอฟซี แฟนคลับเนาะ ถ้าหากว่าข้อยบ่มักศิลปินคนใดคนหนึ่ง คือข้อยจะบ่เข้าไปเบิ่ง ข้อยจะบ่เข้าไปต่อแยงเลย คันถ้าเจ้าบ่มัก เจ้ายังเสือกกระส้นเข้าไปเบิ่ง เข้าไปค้นหาเขา สิ่งที่เจ้าจะตามมานั่นก็คือ มือเจ้ามันจะคันๆ ยับๆ แยบๆ ปากเจ้ามันจะคันยับๆ แล้วก็จะเฮ็ดให้เจ้าเอาโทรศัพท์เจ้ามาพิมพ์มาเขียน ดูหมิ่นดูถูกเนาะ ศิลปินเขา โดยเฉพาะคือครั้งนี้บอกว่าน้องธิดา ว่าน้องละอายนี่น่ะ หน้าตาแว่ๆ จั่งซี้ก็ยังมีคนเบิ่งเนาะ กูละงึด ชื่อของเพิ่นก็ เดี๋ยวเจบ่าวลาวสิเอาขึ้นหน้าปกให้ก็แล้วกัน ชื่อของเพิ่นเนาะ มีชัย เที่ยงทัศน์นั่นน่ะ โอ้ย ท่านผู้ชม มีชัย เที่ยงทัศน์ ชื่อก็ชื่อค่อนข้างว่าดี มีความหมาย แต่กลับกลายว่ามาเป็นคนสะทุน คนต้อย ด้อยค่าคนอื่น จนเฮ็ดให้คนคนนี้ได้เห็นแล้วก็แคปออกมา แล้วมาเขียนบอกว่าแฮชแท็ก ก่อนสิเว้าว่า เว้าเขา หน้าจั่งซี้คือมีคนมาเบิ่ง แต่มึงกะยังมาเบิ่งเนาะ ว่าหลายบ่พี่ ว่างหลายบ่พี่ หาคอมเมนต์ แต่ว่าคนอื่น บักเบ้าหน้า ฟ้าประทาน หล่อหลายจนมีคนเบิ่ง ว่าซั่น หล่อหลายจนบ่มีคนเบิ่ง โอ้ย ท่านผู้ชม เอฟซี แฟนคลับ สรุปรวมแล้ว อันนี้เป็นชื่อแท้ลาวบ่ เป็นรูปหน้าปกแท้ลาวบ่ อันนี้พวกเฮาบ่รับรู้ บ่รับทราบ แต่ว่าถึงอย่างใดก็ตาม เจ้าบ่มีสิทธิ์ที่จะไปเว้า เจ้าบ่มีสิทธิ์ที่จะไปว่าให้คนอื่นแบบนี้ มันเป็นคนที่บ่มีมารยาท เป็นคนที่นิสัยต่ำตม ภาษาบ้านข้อยเอิ้นว่า คนที่บ่มีพ่อมีแม่สั่งสอน เบิ่งอายุอานามแล้ว อายุก็สิราวๆ สี่หน้า 50 ก็คือสิบ่มีพ่อมีแม่สั่งสอนหั้นแหละ ลาวอายุส่ำนี้ พ่อแม่ลาวก็คงจะตุยไปหมดแล้ว ทั้งพ่อทั้งแม่น่ะ เผลอๆ ญาติพี่น้องมีนำกันสี่หน้าห้าคนก็ตุยตามพ่อตามแม่ไปแล้ว เหลือแต่มันคนเดียวนี่ มันก็เลยว่าบ่มีพี่มีน้องมาตำหนิติเตือน บ่มีพ่อมีแม่มาคอยบอกคอยสอนหั้นนะ อายุแก่ก็แก่แต่ร่างกาย แต่สมองต่ำตม ฮ้ายกว่าเด็กน้อย ฮ้ายกว่าน้องละอายด้วยซ้ำไป น้องละอายยังมีหัวคิดประดิษฐ์สร้าง ก่อนจะเว้าหยังออกไป ก่อนจะโพสต์ ก่อนจะเขียนหยังออกไป ละอายนี่คิดแล้วคิดอีก เว้าแต่คำนัวหัวม่วน แต่กลับกลายคนนี่บ่มักละอาย แต่ดันมาเสือก คันกรณีบ่มัก ก็เจ้าก็หนีไปไกลๆ หนีไปไกลๆ โลด เจ้ามักผู้ใดเจ้าก็ไปเกาะชายผ้าถุง ไปเกาะผ้าซิ่นของผู้นั้นอยู่ซั่นตั่ว เจ้าสิมาเกาะหยังละอายอยู่ เจ้าบ่มักแล้วเจ้ากลับดันมาเกาะ มาสอด มาส่อง สรุปรวมแล้วน่ะ บ่แม่นเจ้าบ่มักดอก เจ้าอิจฉาหลายกว่านะ อันมักก็น่าจะมักอยู่ มักแล้วบัดนี้เห็นเพิ่นได้เงินได้คำ เห็นเพิ่นได้มาลัย เห็นคนเพิ่นมีเอฟซีหลาย อิจฉาตาฮ้อน ก็เลยเข้ามาคอมเมนต์แบบนี้ แล้วก็เข้ามาคอมเมนต์แบบเปิดหน้าเปิดตาเด้ท่านผู้ชม เจบ่าวลาวมองว่ามีสองแง่สองงามเด้อ มีสองประเด็น ประเด็นหนึ่ง สาเหตุที่ลาวบ่ปิดชื่อ ลาวบ่ปิด หน้ารูปของเรานี่นะ นั่นหมายความว่าตัวนี้น่าจะเป็นชื่อปลอม น่าจะเป็นรูปปลอม เอารูปของคนอื่นมาใส่ แล้วก็ไปคอมเมนต์ด่าผู้อื่น ให้คนอื่นเข้ามาถล่มเพจของตนเอง แล้วก็จะมียอดไลค์ยอดแชร์ขึ้นหลายขึ้น อันนี้คือเป้าหมายของคนชั่ว คนที่บ่ดี คนที่อัปรีย์จังไร คันสิว่าคนที่บ่มีพ่อแม่สั่งสอน ท่านผู้ชมเนาะ แล้วจึงกล้าเปิด อันที่สอง เราอาจจะมีตัวตนแท้ๆ รูปของเราแท้ๆ ชื่อของเราแท้ๆ แต่สิ่งที่เรากล้าเฮ็ดแนวนี้นี่ โอ้ย ท่านผู้ชมเอ้ย บ่สมควรที่จะเป็นผู้หลักผู้ใหญ่อายุราวๆ นี่เลยนะ เดี๋ยวค่อยไปอ่านคำคอมเมนต์ FC แฟนคลับอาอายเบิ่งดู หลังจากที่เห็นแบบนี้เขาเจ้าคิดจังใดเนาะ เบิ่งแหมทุกคน ป๊าดโธ่ คนนี้บอกว่าลูกมันสู้น้องให้ได้ก่อน ค่อยว่าคนอื่น เห็นบ่ล่ะ ตรงหน้ามัน มันหยังเกาะ รังหน้ามันอย่างนี้ ลูกคงสู้อาอายบ่ได้หรอก ว่าซั่นเด้ อารมณ์เสีย คนนี้ว่า FC ผู้ต่อมาบอกว่าลูกหลานมึงทำได้เหมือนอาอายไหม ไม่ใช่มีแต่แบมือขอเงินบรึง ว่าซั่นเด้ แล้วก็อย่าอิจฉาเด็ก ไม่ชอบก็เลื่อนผ่าน เห็นบ่ คนนี้ว่า FC นี่ต่อมาว่า กะส่องกระจกดูหน้าเจ้าของก่อน ค่อยว่าน้อง หน้าตัวเองดีตายเลย ว่าซั่นเด้ คนนี้บอกว่า คนที่มันเม้น มันก็มีลูกด้วย โอ้ย นี่เห็นบ่ แคปมาแล้วท่านคน หน้าตามันก็งันๆ ลูกสาวก็ดังหักแลกแงก ดำๆ แหล่ๆ คือกันนั่นแหละท่านผู้ชมเฮ้ย ท่านผู้ชม แต่บ่เอาไปลงเด็กดอก เฮาเป็นคนนั่นเนาะ บ่เอาไปลงเด็ก พ่อมันบ่ดีก็ซัดแต่พ่อมันผู้เดียวก็แล้วเด้อ คนนี้ก็บอกว่า มึงบ่มัก มึงบ่ต้องเบิ่ง เฮ็ดหยัง มึงก็เลื่อนผ่านไปติล่ะ มึงมีปัญญาเฮ็ดได้คือน้องเขาบ่ล่ะ สมอง ปากบ่ดีคัก เอาปากไว้ท่าย่ำข้าวพุ้นเป็นหยัง กูมางึดคักแท้ เอาจังซี่ก็เว้าเนาะ ละมึงเบิ่งเฮ็ดหยัง ปากแหม บ่ดีคัก โธ่ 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 เดือดคักคัก อาอายนี่ยังบ่ได้เคลื่อนไหวอิหยัง พ่อนก บอสนุ ลุงใหญ่ยังบ่ได้เคลื่อนไหวอิหยัง แต่ FC แฟนคลับพร้อมที่จะปกป้องธิดาน้อยอาอาย ลูกสาวของพ่อๆ แม่ๆ แห่งวงเสียงวิหค บ่ให้ ก็มดบ่ให้ไต่ ไรบ่ให้ตอม เกิดหยังขึ้นมาพร้อมที่จะเป็นด่านหน้าให้กับลูกสาวอาอาย สกุลนพร เห็นคลิปนี้แล้วก็ฝากไปถึงหมอนั่น จะไปมื้อใดก็ฮีบไปซะ อย่าอยู่ขวางโลกเขาเจ้า คลิปนี้ก็น่าจะฝากฝังเอาไว้ส่ำนี้ละ ฝากกดไลค์กดแชร์ กดติดตามไว้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้ตลอดไป สำหรับคลิปนี้ สบายดี